건물 안으로 들어와치고 저기 스카우트 사장님이 보이네요. 여기는 이제 저희 평소 피크할 때 메인 화면입니다. 오, 렉 걸려서 뭔가 생기는 줄 알았는데 아니네요. 까비. 아무튼 제 화면은 이렇고요. 쓸데없는 거 죄송합니다. 어디까지 간지랑 한번 해보겠습니다. 저기 자세히 보면 약간 산 형태가 보이네요. 산 형태가 있는데 약간 배경으로 씌워진 이미지 같습니다. 네, 이건 뭐 딱 봐도 배경 이미지 같네요. 네. 그리고 여기는 끊겨 있는 것 같습니다. 끊겨 있나? 아이 무서워. 음, 음. 아마도 이곳에서 탈출을 하려면 그 대충 또 벽돌을 해야 되지 않나 싶긴 한데, 음, 여기는 가면 그 추위 디버프 입으려나요? 바닥 잘 봐주시고. 왜 이렇게 느낌이 불안해요? 저기 이제 비행기랑, 네. 별다른 뭐 특이점이 없는 것 같네요. 저런 뭐 배경 같은 거 빼면. 네. 어? 사라진 게 아니었네요. 까비. 일단 피크가 그 저희가 사는 세계가 아니다 보니까, 네. 아이고, 많은 제작자들 좀 상처받으시겠네. 게임 시작하면 이제 저희 비행기가 게임을 시작하고 이제 해안 스테이지로 가면 저렇게 비행기가 깨져 있는데 여기서는 네, 비행기가 상당히 정상적입니다. 아닌가? 네, 비행기가 상당히 네, 이상한 걸 보실 수 있습니다. 이거 출항 어떻게 하려고 그러지? 그리고 저기 꼬리 쪽에는 네, 뒤편 비행기 뭐라 해야 되지? 아무튼 저기 빙봉이란 인형이 그려져 있고요. 그리고 여기는 저희가 평소에 와서 노는 네, 그리고 게임을 준비하려 드는 네, 시작점입니다. 그리고 여기 체스판 체크머리가 있는데 이건 뭐 하는 용도일까요? 용도가 아니라 배경인가도 싶긴 한데 음 뭐가 없는 것 같긴 한데 네, 여기도 벽은 아무튼 통과가 되네요. 그리고 저기 저쪽 네 조명인가? 뭐지 저거? 이거 조준점이 딱 바라보는 저거 말입니다. 아무튼 모르겠고 저기 우리가 평소에 보는 짐과 가방들 그리고 이제 저 스카우트 제 해골님을 만나러 갈 차례입니다. 여기는 네 뭐 텅 비어버렸네요. 여기가 우리가 평소에 보던 네 배경들이 맞고 이 해골은 뭘까요? 이 해골 그
뭐 마이어스인가 뭐 브루노 마스인가 굉장히 저를 쳐다보고 있는 것 같네요. 제 착각이었습니다. 죄송합니다. 음. 발바닥은 이렇게 생기셨고 평소에 움직이지 않던 모습이 네, 이렇게 생겼습니다. 저기를 한번 가서 상호작용을 해보고 싶은데 아 이게 여기 올라가실까요? 아, 한 번만. 에잉. 안 올라가시네요. 뭐 별다른 특이점은 깜짝이야. 씨. 어? 이러면 가능할지도 모릅니다. 들어왔습니다. 성공했습니다. 네, 이제 마을 제 스카우트 지도자님 한번 가볼게요. 가까이서 보니 네, 이렇게 생겼네요. 좀 가까이 가볼까요? 아, 이렇게 이미지만 있는 것 같네요. 아무튼 이렇게 생기셨고 와 무슨 다리가 롱다리신데? 모델이 되겠어. 와 갈비뼈는 네 빼빼 마르셨고요. 네 일단 자 그리고 여기 들어오는 방법을 네 알려드릴게요. 여기는 왠지 모르게 다 뻥 뚫려 있고 저기에는 이제 마이어스 스카우트 지도자가 있네요. 그리고 여기 들어가면 아 이렇게 바로 빠져버리네요. 제가 사용했던 방법이 그 이제 프리님 그 영상에서 봤는데 그 스피드런 하시는 네, 그분이라 여기서 이렇게 아이템을 쓰고 잠시만요. 여기서 아이템을 빼줍니다. 그리고 이쪽으로 올라가 준 뒤에 이쪽에서 아이템을 들어주면 네, 이렇게 끼게 잠깐만. 여기서 이렇게 간 다음에 여기서 이렇게 해서 아니 죄송합니다. 저도 어찌저찌 들어온 거라 네 이렇게 하고 그리고 위쪽으로 위쪽으로 이렇게 천천히 올라가 주시고 저는 근데 그 오른쪽 방향키를 누르고 있는데 왜 왼쪽으로 가죠? 아무튼 이렇게 해서 음. 어? 됐나? 내 이름 된 거예요. 그리고 여기서 실패했네. 아 죄송합니다. 여기서 이렇게 해준 뒤 내 손이 지금 이상한 걸 보실 수 있습니다. 네, 지금에서 그런 거 별로 상관없는데 방금은 진짜 행운이었나 보네요. 이거 이 팔이 이렇게 나와 있어야 되는데 지금 팔이 안 나와 있네요. 그럼 이런 실패인 것 같네요. 죄송합니다. 제가 쏠쏠을 켜놔가지고. 네, 이거는 뭐 편집해야죠. 음, 여기 포션 있는 걸 제가 봤는데 네, 사라졌네요. 그리고 여기에서 아이템을 네, 네, 네 일단 저거 뚫는 법은 나중에 설명드리도록 하겠습니다. 네, 죄송합니다. 자, 이번 녹화 여기서 마치도록 하겠습니다. 감사합니다.